재채기 꾹 참아본 적 있죠? 그 1초가 귀눈혈관 압력을 미친 듯이 올립니다. 고막 손상, 코피 심하면 목, 눈 주위 미세혈관 파열 사례까지 보고돼요. 해결은 321. 첫 번째 3은 방향 3단계. 티슈 소매 팔꿈치 안쪽로 가리고 고개는 살짝 아래로, 입, 코 반쯤 열고 내보내기. 완전 막으면 압력이 안쪽으로 튀어요. 두 번째 2는 환경 2가지. 밀폐 공간 및 대중교통에선 소리, 비말 최소화. 재빨리 마스크 안쪽 티슈 대고 혹시 젖으면 교체, 주변인과 거리 2걸음. 마지막 세 번째 1은 마무리 1분. 끝나면 손 30초 씻기 혹은 손소독제, 사용한 티슈는 즉시 폐기. 코막힘이 심해 자꾸 참게 된다. 생리식 겸수 분무나 샤워 스팀으로 통로부터 열어주세요. 정리할게요. 참지 말고 방향거리 세척. 예의로 참는 1초가 귀, 눈, 혈관에 무리일 수 있습니다. 오늘부터 3, 2, 1. 유용했다면 구독, 좋아요 부탁드려요.